北来到了611秒的重北回头内。We are now arriving at 重北。泰国是美国，那要下地方，泰国这边还是我想要来的，对吧？左侧开门，左侧开门。下车时，请您注意月台与车厢间的缝隙，以免发生危险。Please mind the gap. Thank you.